สมเชิญกุจអង្គជំនុំជម្រះស្រាត្បូងប្រកាសបន្តកិច្ចដំណើរការនីតិវិធីសមនាការកាលពីម្សិលមិញអង្គជម្រះបានជម្រាបជូនដំណឹងដល់ភិក្ខុនិងសាធារណជនថានៅព្រឹកនេះអង្គជម្រះនឹងបន្តស្ដាប់សក្ខីកម្មដើមម្ដងរដ្ឋបំនីខ្លានហ្វីតហើយនឹងរសៀលបន្តការស្ដាប់ចម្លើយជន់ជាប់ចោតនួនជាប៉ុន្តែដោយមូលហេតុខ្លានហ្វីតមិនអាចចូលរួមនៅក្នុងកិច្ចដំណើរការសមនាការនៅព្រឹកនេះបានដោយបញ្ហាសុខភាពហើយដូច្នេះអង្គជំនុំជម្រះសម្រាប់ផ្អាកការស្ដាប់សក្ខីកម្មដែលម្ដងរដ្ឋបព្វនីរូបនេះសិនឯការស្ដាប់ដែលម្ដងរដ្ឋបព្វនីខ្លានហ្វីតនេះអង្គជម្រះលើកទៅពេលក្រោយគឺនឹងកំណត់ពេលវេលាសមត្របសម្រាប់បន្តការស្ដាប់សក្ខីកម្មរបស់គាត់ទី2ដោយតាមគម្រោងផែនការអង្គជំរះត្រូវស្ដាប់នៅសក្ខីកម្មរបស់ដើមម្ដងរដ្ឋបព្វនីចំនួន2រូបនេះចាប់ដើមដំបូងនៃកិច្ចដំណើរការសកម្មភាពដេញដោលពិនិត្យភស្តុតាងដូច្នេះនៅព្រឹកនេះអង្គជំរះសម្រេចស្ដាប់សក្ខីកម្មដើមម្ដងរដ្ឋបព្វនី TCCP 123ដោយសាគាត់មានវត្តមាននៅអបតកនេះរួចហើយទី3មានការផ្លាស់ប្ដូរដោយពីម្សិលមិញអង្គជំរះបានជម្រាបជូនដំណឹងផងដែរអំពីលទ្ធភាពនៃការរំពឹងទុកថានឹងបានស្ដាប់សក្ខីកម្មរបស់សាក់សីទីCW 395ដោយមូលហេតុបញ្ហាសុខភាពរបស់សាក់សីរូបនេះមិនអំណោយផលឲ្យអង្គជំរះពញាពេលនៅក្នុងការស្ដាប់សាក់សីរូបនេះឡើយហើយពីម្សិលមិញយើងបានត្រៀមលក្ខណៈសម្បត្តិដើម្បីទទួលព័ត៌មានអំពីបញ្ហានៃការរៀបចំការស្ដាប់សក្ខីកម្មរបស់សាក់សីរូបនេះតាមប្រព័ន្ធសោទស្សន៍ដែលធ្វើពីចម្ងាយដោយសារគាត់សុខភាពគាត់ចាស់ជរាហើយនឹងបញ្ហាសុខភាពធ្ងន់ធ្ងរផងយើងធ្វើពីចម្ងាយប៉ុន្តែទទួលព័ត៌មានមិនបានរហូតដល់ព្រឹកមិញនេះទើបយើងទទួលព័ត៌មានបានដូច្នេះចាប់ពីរសៀលនេះទៅអង្គជំរះសាលាដំបងនឹងស្ដាប់សក្ខីកម្មរបស់សាក់សី TCW 395ដោយធ្វើតាមប្រព័ន្ធសោទស្សន៍ហើយតាមការប្រមាលមើលនៅពេលវេលានិងសារៈសំខាន់នៃសាក់សីរូបនោះទាំងបញ្ហាសុខភាពផងអង្គជំរះប្រមាលមើលថាលទ្ធភាពនៃការសួរសាក់សីនោះនឹងអាចបន្តរហូតដល់ទៅថ្ងៃស្អែកទី4បញ្ហាការពិភាក្សាដេញដោលស្ដាប់ចម្លើយជនជាប់ចោតជាពិសេសលោកនួនជាដែលអង្គជំរះបានធ្វើពីដើមដំបូងហើយកាលពីម្សិលមិញមានក្រុងធ្វើនៅរសៀលនេះប៉ុន្តែដោយមូលហេតុដោយជម្រាបជូនខាងលើនេះអង្គជំរះសម្រាប់លើការស្ដាប់ចម្លើយជនជាប់ចោតទាំងអស់
คือเตียงนุนชีนังจนจบจบเซิงเทียดเตอสัปดาห์คราวลึกเลงใจกละติสะแปรปรุลได้องยมเรียกสาสิทในขนมการรีบจอมกายแปรในหลุมดับในกาสดับจำเลยจนจบจอดหรือสักใครกรรมนี้แต่ตามกรณีสถานภิพเจสดายมนตรีตลาดกาสมัญเชิญสะสีทีซีซีพีมาโดยมาเผยใบโจรมกันประตูสมนากาสมMr. President, before the witness comes in, if I may, or the civil party comes in, if I may make one observation, it's my understanding that yesterday, after the civil party testified partially and then there was a recess, the civil party then began mingling with others where they were cheering him on and patting him basically for doing a nice job done.I think whether it's a civil party or a witness, once they begin testifying, they should have no further contact with anyone else until they finish testifying. It matters not whether they're a civil party or a witness. And I think that would be standard practice with every single witness. Thank you. ยังกู้แต่อ่านวัดครบตลอดบุคคลได้ยินสัจจะดำมันดังรอบเวนี้มันอ้อยก็ประสาทจะตรงเตะดรามหน้าสักใครกรรมก็มันตอนมันหลอดจับสมกุลอกุลในการสังเกตว่าลูกไม่จะมีกาเปียลูกอินซีรีให้ได้ทราบปัญหานี้องค์จุมเรียบานจุมเรียบจุนปีมาสมัยเฮยปีปัญหาได้ใจในขนงวิเทียนไปสับรมใบจุมหนึ่งใบนู่จุมหนึ่งปีปัญไตตัวเด็กตัวใบจีจานาก็ได้องค์จุมเรียบหนังปรังไพรในใบสำหรับเรียบจำจุมวยหนังคางองค์กับเพียบความเปียสะใสหนังเนี่ยจุมเนียงจุมใบสำหรับรุ่นปัญหานี้เอาบานหลัดพอลอ๋อตามคลำซาในบทประยัดในวิเทียนในอาชีพตะบานวิปรุปเทียนนุกได้ซาหลัดเพียบในการทมเทงในถนนเรื่องก็ได้ให้นังกาโจรวมในสาธารณชนอย่างเชื่อมต่อติดต่อทอปดิฉันได้หลัดเพียบนังกากรุบกรองเตียงสรงนุกเหมือนบานละอตีแต่ประชาชนบางเมียงกะละติสะในปัญหาโดยฉันในขนมลงปีในมุ่นพระดาวตะไคกรรมนุกคือองค์จำเรนนังเรียบจำนังดาตื่นดอลคางองค์เพียบกองเปียสะใสนังเนจมณีได้ตัวตุ้มตุกการนี้ดำไปอ่อยกอดเรียบจำดำนาคาดำนาครุบเครงสะใสเนจมณีหรือก็ดำมันดังรอบวันนี้ได้นังดอลตะไคกามไปบานละอสมเชิงองค์จมเนี่ยมันนังพระดอลวิติกาตื้อคือสมจมเรียบท้ากาสัวสนับตะไคกามรบโลกรมามยนหาคัมพีนี่มีในยะเปลแต่มวยปรึกนี่ปนเนาะสมชื่อสัปริญญาอันตรายจิตจังมีปัญหาเจอสัปริญญาร้อง Merci beaucoup Monsieur le Président Je voudrais dès à présent informer la Chambre et les partis que le bureau des coprocureurs souhaite pouvoir interroger le témoin TCW 395 sur l'ensemble des faits du dossier 2 et pas seulement sur le premier procès. Et ce, en raison de circonstances exceptionnelles qui tiennent à son état de santé que la Chambre a décrit comme étant précaire. Et vous l'avez fait tant oralement que par écrit. Vous nous avez dit que son état de santé
était fragile, qu'il ne pouvait pas être déplacé et que sa condition évoluait de jour en jour. Alors au cas où effectivement, comme vous nous l'avez dit ce matin, il est en état de témoigner, il nous paraît approprié qu'il témoigne sur l'ensemble des faits du dossier 2 dont il a connaissance, car il n'aura peut-être plus la possibilité plus tard de le faire. Alors si vous accédez à notre demande, bien entendu, nous pensons que cela demandera quelques ajustements d'horaire pour ne pas épuiser ce témoin. Nous aurions souhaité éventuellement disposer, que les parties disposent d'un petit peu plus de temps si cette demande est acceptée pour pouvoir préparer l'entièreté des questions sur l'ensemble du dossier 2 et pas seulement sur le premier procès. Mais bien entendu, s'il est disposé à témoigner maintenant, que ce soit aujourd'hui ou demain, nous plierons à votre décision. De manière générale, nous sommes d'avis qu'un état de santé fragile, qu'il soit physique ou mental, et je pense notamment à certains troubles de mémoire chez certaines personnes âgées, pourrait justifier que des témoins ou des parties civiles soient interrogés non pas sur le premier procès, mais sur l'ensemble des faits du dossier 2, avant que leur état ne se dégrade et qu'il ne soit plus possible de les interroger. Je vous remercie. Thank you, Mr. President. If I may be heard again, good morning, Your Honors, and good morning to everyone in and around the court. I think these applications need to be made well in advance, and the reasoning that are stated here today were stated back in the informal trial management meeting. And there's no need to go into this on each and every occasion to lobby to the trial chamber in front of the public. I believe that is what is happening here. If they want to go into the entire case 002, they need to ask well in advance, state their reasoning, and state with specificity which parts of the indictment they wish to go into, to allow the other parties to respond. I leave it to your discretion, because far be it from me to try to deny anyone, whether it be a witness or a civil party, from giving evidence in this court. But I do feel that I'm somewhat sabotaged today and ambushed with these sorts of requests at the last moment. I strongly suggest, Mr. President and Your Honors, that you urge the prosecution and the civil parties and the rest of the parties that if they wish to go outside the parameters that you have set, that they seek leave well in advance and allow the parties the opportunity to be heard. It is fair and it is proper, and it will assist all of us in making sure that we can not waste, that we don't waste time in court with these sorts of requests. We should be here taking evidence, not dealing with procedural issues. Thank you. លោកតើលោកឈ្មោះរ៉ូម៉ាំយុនអញ្ចឹងពិតមែនដែរទេហើយអមបាទបាទខ្ញុំរ៉ូម៉ាំយុនចុះតើលោកមានឈ្មោះហៅក្រៅថាឈ្មោះខំភីពិតមែនដែរទេមែនឈ្មោះពេខំភីក្រមាមយុនយ៉ាលោករមាមយុនតើលោកមានអាយុប៉ុន្មានឆ្នាំហើយម្ដងទៀតអង7 អាយុ70ឆ្នាំតើលោកកើតនៅទីកន្លែងណា
กอดมาภูมิจูดนคุมสรกแขกนะรัฐนาคดีมันนองเตียดอมนองเตียดชกดงเมียแขกรัฐนาคดีลูกรมามยนตาสอบทางไงนี่ลูกรุ่นเอตีกลายนาแดนกแรงละแดนนะลูกเราซีเธอไว้เจอสอบทางไงเธอแชร์จำกาหนังไงเธอไอ้เธอลูกรมามยนตาเมียนปปุ่นได้เต้บาทเมียนลูกเมียนโกนปนมาเนี้ยโกนบุญโปรดเตียงอ่ะได้อันวัดตามบิทเทียนกับสมุยสตุนในบิทเทียนเตยขนงอบตกนั่งในการจัดตั้งเพื่อเกิดไอ้ส่วนดาวดำมาดังรอดแบบนี้จะทำไงที่มาเผยใบใครไปจิกาชนะปีปอนดับมุ้ยระบบองยิมเรียองยิมเรียสปอดวิติกาเตอร์สหมิตรวีนอมุกดำนางดำมาดังรอดแบบนี้ดำใบจับดาวในการสู้ดังดาวดาวดำมาดังรอดแบบนี้ชั่วโมงรำยนนี้มุนเพกีเตียนสมเชิญสมกรุปลูกประเทียนลูกใส่ใจกรมเมตวินอมุกสมอนญาตลูกประเทียนเตสิตนครงกาสัวสมนัวตะลือดำบันดังรถไวนีมรอยมาเผยใบนี้จูนตะเมตวีดำบันดังรถไวนีบอกโลกคือโลกเมงคีนังจียะทาแฮดจูนลูกใส่คริสตินมาติโนมาสมลูกประเทียนอนญาตจมเรียอนุญาตบรรเทาองค์จมเรียสมจมเรียท่าได้ทราบกำหนดเฟเบรียในการดับสกิกรรมดาวมดังระดับประมาณในรูปนี้แต่มีปกติหลังนี้องค์จมเรียกำหนดเตยดาวมดังเตยมีจะมีนอมุกดำนางดาวมดังระดับนี้ในระยะปีในการส่วนนี้ใส่สปรัมในตีบาทสมอคุณลูกประเทียนสมกรุปลูกประเทียนลูกลูกใส่จากกรมนังองสาวนาการแตงมูลจิตติกรุปบาดเชียปัทอมบนนังชมจับดามสมนัวชมสมอันญาตจุมเรียบจูนลางเวงอัมพีสารนาระบอกกรมยังชมได้บานดะจูนองจุนลงจุมเรียสลาดมบุ้งเปียบอลตะนังดามันดังโลกรมามยนหาคัมพีนี้อัมพีปัญหาได้ละกอดเมียนพอลุมบาในกาจองจำไอ้ควอดมันอาจจะจองจำเนอไว้ได้ยื่นสู่บ้านชราเต้ได้สามมูลละให้ตีมวยคือควอดมันแจเพศาขมายชุบาล้อปัญหาที่ปีคือไว้จำนะไอ้เนื่องปัญหาที่ใบคือสกปรกบอกควอดตัวดูฉันไอ้ขนมเนียมเชียร์เมทีวีดำนางไอ้ดามันได้รอดเวนิชสังคมท่าอังจุนุมจุนเรียสลาดมบงนั่งกับนัดไอ้กรุ๊ปเพียกีจังอ้อได้เลยสู้ตะการกอดกอดดูจะยังชมพองได้ดำสู้ในสุนัวได้สัมมันบ่มพอดเงียยลให้บันอันตรากรมเพลียมเพลียมจมพัวการุ่มค้านได้เฟอร์ไอ้ปะปอลดาวกาเฟอร์สักไก่กันบอกกอดบาสมอกุลให้ดูฉันไอ้เชียดมบงชมสมจับดามนั่งสมนัวตะการลมโรมันยนลมโรมันยนตาลมอาจเรียบรอบบานเต้นขนองสมัยมุนระบบขมายกระห้องชนะมบวนผมบุญร้อยเจ็ดสิบรัมลมเทอร์ไวคละให้เนกันไลน์นะคละสมลมเมตาเรียบรอบบาทปันแต่กาลจำนวนของแม่ค้อมปันแต่เจอได้เจอเงาเพชรเพียงอันเด็ดนะเวียมันจำมันกรุบช็อปนี่นะแกล้งนาเลยนึกเคยเวียเคยนี่นะแกล้งนามันเลยนึกเวียหอยยังเวียกลิ้งกระเจนนะเพชรหมกเพชรกรอยกาลนอจมูก
แม่กหอมเรื่องนี้บ่ยิงเคยดาปิทาเวียล้อก็มันล้อเจ้าก็มันเจ้าอย่างเรื่องนี้ตามยุ่งตามเคยปันแต่เมียเกี้ยดกนอมเมียเกี้ยจัดแจงนะแบบเคยเคยถ้าเคยยังติดดาวเคยได้เคยยืมเฮียนต่อว้ายืมเฮียนว่าตัวโอนแต่เกขังเลยยืมขังกล้อมนี่นะยังอันนี้เรื่องนี้ยังเคยชบ้ายังว่าตีปีการเงี้ยอารวัตจะแสดงที่เคยเวียอารวัตเวียผู้ให้พวกเหตุไปฉบับจังกรมจีดชัดเทมนุษย์ได้ยังเต็มวุ้ยเนี่ยเรื่องอาเปล่าปลากำลังชากรมเตียงออยังคลังเปล่าปลามันต้องอากำลังเกทมกำลังเกเตจิวัดดองเทโยเตียงออนั่งเมงจ่าทุ่มเชยเมียนโกนเมียนเจ้าบ่ทามันโจกปุรกรรมมึงล้นแองเธอล้นแองยังเอาเมียนบาพบนะยังอันนี้ยมเคยเนี่ยเวียเมียเกียเวียดักน้อมเนี่ยเวียโดยเวียโหเฮ็ดปันแต่ดักน้อมเนี่ยเราให้ทากำอ้อยเวียขวาเวียขาดกาเชยจกบกเพียจนเจ็บกำลังโกนเจ้าเจ้าเวียอัดเมียนเปรวิเลียเวียอัดเมียนอัดจุดไปท้าเท้าเวียฮอตเปรจิมระอันนี้เวียอัดเมียนได้อัดชื่อกรุ่นก็เต้าอัดใบหูก็เต้าเจ้าอันนี้เอาเต็มมวยเต็มเปรเรื่องโกลจำโพนายบายเปี้ยชั้มใดบุธาโคชนาดกน้อมดกเฟียคลังปรวยรับมามันทาอักเมนมันทาจ้ามันทาตุ้มมันชาชัยเวียอัดชมรมมวยเปย์เทียดาเรื่องกาโคกาเจ้าอัดกึดอัดนึกเตะโดยเธอโดยชะแก่วายโดยชะแก่มาอย่างโดยจังกับม้อนจังกับไงหน้าก็กับไงนึงอย่างบ่จิรู้ก็จังลวกก็ลวกไงนึงน่ะวิธีตกเช่นจะอัดเมียนเดจังอันนั้นสิปีนี้ยังเคยจังเตบไปเทียดก็อัดเมียนกับโกลจิมโพธา หนึ่งนอกาเพียอายุชีวิตชัดเทมเนอะอัดได้เลยอัดอันนี้เต้อย่างเรื่องนี้เธอยังไม่กระเธอตามมาเจ็ดคนเองเธออย่างอันนี้คือยังเคยท้าเวียเวียเธอเวียคลังบุญเสียดาเรื่องโคเรื่องตรอเนี่ยยืมเมียนได้ไปดอมเมียนแม่เมียนเอาได้เมียนแม่เมียนเอาโคเจ้าตูทมแล้วดอกชายโกจมพูนั่งยมบายชะเตอดอมอ้อยวิยุลอ้อยเวียดังปันเลยยืงจองเวียยุลเมียนแตนว่าละกุกประมาณแค่กระดาจออย่างอันนี้อัดเองอัดละกุกไอ้ด้วยต่อมาพึ่งมั่งต่ออย่างอันนั้นเ
ตามกำหนดขย่มขย่มเคยยังไงก็ขย่มเคยถ้าอัดจนเจ็บมันเนอะอัดแทะต้อมมันเนอะอย่างมันเนอะอากระมันเนอะลามันเนอะทมมันเนอะเตยจะอัดเตยอัดเรื่องเตยอย่างนักยามาเคยจังนั่งเจ้าอมาจำสับสำนัวสาจะทำไมหรือกระสัวประทายมีดปีพิกีปีเมตวีให้เมตวีมันขลุ่นไอ้มันเยียชบัลโลดิซาปัญหารำปัญหากาอยู่ดังระบกอดเมนกมรัตก็ใบสู่คลายปัญไดสำนัวโลกสู่คลายปัญไดอ่อยกอดรีบรอบเปียถ้ารีบรอบนี่คือเวียเยียสำนัวเวงให้โดยฉะนั้นกลัวแต่องค์กรในสำนวนในโลกจังซูดำไปเอาจอมปัญหาให้คนมีหลักเพียบไอชลายบานสมเชิงไปต่อสำนวนที่สมองค์กรลูกประเทศโลกอมเปียป้อนแต่นั่งสำนวนมันนี่คือโลกอมบานชลายเอาไว้ในจังซูนึกจังดังทาตาในมุนชนามมอปอนปมบุญไรจัดสักพรำอมเฟอร์ไอนาตินาย้ำการนั้นเพื่อเกิดย้ำเธอมุนตบงย้ำเธอขณะมุนตบงเธอเนียชาจำนวนโปรดนะอย่างเธอเนี่ยเนี่ยชาจูนชมดจูนมันเนาะกรรมาบาทมโตเก้นะจูนตัวอยู่อยู่ยังเธอขณะกรรมการภูมิเธอขณะกรรมการภูมิจัดแจงอย่างนี้อย่างโน้ก็ยังเธอตามแผนกาเวียดาวันนึงเธอจุ่มกาเธอเอาชำกี้ขนมผู้มุนงชกนึงอย่างเฮ้ยนอนผู้มเนาะอะไรเอ้อันนี้ว่าผู้มเวียกรกรันไห้ในตอนนอนจุ่มเกโนคมจ้าตอนนอนจุ่มเนื้อคมปัญญาเนื้อคมมวยเปชนะเนื้อคมอันนี้เราจะเวียความเนื้อหายอันนี้โจลาชมชิกชลกเจ้าอย่างโดยเฉพาะแต่ตอนอย่างเธอยังนะเธออนุเกเมื่อเกจัดแจงยังไม่เกแต่เธอตามเกชุดเกเปียเกแผ่นกาเกเธอตามนั่งเธอให้เมียนกาเกโคกาเกเจ้าขนมภูมิขนมครบน้องเคยทาเมียนแผ่นกาทาตอนเราเวียเจนทาโบชาต่อโบเอาไปชาต์โบยอมไม่จะโบมันเมียนชมาไอ้โบเจ็บโบไม่จะมันเนาะมันเนาะมันเจ็บโบเอ้ยอาณาเวียมันอ้าโบเจ้าหรือว่าอาณาเวียอ้าตกตกเตี้ยดมาไปเรื่องนี้ก็ยังมาหยอกลวนไว้ยังมันได้เคยนะได้อยู่ยังจิตลวนไอ้ว่าเธอใจว่าอ้าก็เตะบัดก็เท้าก็ถามมายังไม่ใช่ว่าห
ามาจมอัดเคยมันช่วยครูนะไงนะท้าก็ยังทำอัดช่วยครูเลยเมธีก็สู้ท่าเธอนั่งเธอนั่งหน้าอมเธอนั่งคุมหน้านั่งสกหน้านั่งแขกหน้าอิงการน้องนะบ่าโอ้คุมครูนั่งน้องคุมมาเธอนั่งชกลงเนี้ยนั่งไงคุมอาภูมิเธอนั่งภูมิจูดครูนั่งนั่งไงคุมเธอนั่งคุมย่างครูนั่งนั่งไงอย่างอดเมียนเธอตอนนาตอนนาเท่อย่างบานสมอคุณล้อมชมปตอสมนัวไหมล้อมทาตัวนิตีอ้อมเมียนฝึกคางนิรศาอ้อมอาจปัจจัยบานเด้นิรศานั่งนิรศาเอาเนี่ยนาเก้เนี่ยตายยังไม่ถึงนิรศาเนี่ยรถสบดเนี่ยรถสบดรถสบดเอาหน้าโอ้อ๋อจะตามภูมิกันน่ะกรรมแบบว่าตามภูมิกันนะไม่อมนะไม่ทมนะกี่ไม่ทมกันน้องเอาเนี่ยเอาชุดเอาไอ้ต่อจูตามมาภูมิกันทมด้วยนะคมกันนะอย่างมวยเปเทียดเอาผมเนี่ยโนปรมแดนนะเวียดนามนะจนการกระจูต่อเวียดนามเมียนอย่างชุดมันต้องไปต่อหน้ามอหน้าหรือยังเจตกันจูนโอเคเนาะป่าล้มไอ้ไปเจาะบ้านได้ตาสบดนึงจังดาวเป็นแนวนาเก้ให้ตึกดาวสบดนึงเตือนนาไว้ป่าชุดจูนนึงจูนนึงจูนตามคมจูนตามภูมิอย่างโยสบดปีหน้าโยปีเนี่ยหน้าโยตะอ้อยเนี่ยหน้าสบดนั่นไปลองมาวันนอคางปุกเชาเนี่ยนะอย่างก็ตรงคณะพุ่มเพียะอย่างก็เธอคณะพุ่มเพียะกันลองวันนั่นนะอย่างล้อมปัจจัยบานได้ตาวันนั้นขณะภูมิพีไอเกได้เกหาขณะภูมิพีไอในดอมในเปนนั้นอมภูมิพีนอภูมิพีชาตินั้นภูมิพีไอซานนั่งไงให้ล้อมบ้านดังทาตาในขนมสบดนั้นเกมีนในยีปีไอได้หรือเต้อันนั้นอันดังเต้ยุ่งเจ็บบอกเกมีนชามีนไอยุ่งเจ็บบอกไม่เรื่องเกปรับจูนจูดล้อมมาเจ็บบ้านทาเฮ็ดมูลเฮ็ดไอ้บันดังทาสบดนั่งจังปีชั่วโมงวันขณะภูมิพิไอซานโออันนั้นเวียอ้อยตามคมด้วยนะตามชกไว้นะสบดนะชกไว้เวียต่อเพลาแน่คมเนี่ยต่อเพลาแน่ยังไม่บันดังไม่บันดังทาสบดนั่งสบดบันไปอมวันนั่งไม่บันดังโอ้มันได้เคยแม้เวียนเอาจิตผู้เปรย์น้องหายเท่าเตี้ยก็แบนมองบ่เปรย์ตัวเท่ากาเอเวอร์บุญเดียชาก็น้องหมอจุนตามโผล่เนี่ยนะอย่ามันเป็นอยู่ตัวนอกจมูกเวียนะเจ้าหลวงจำชั่วโมงเนรศาสตร์ระบบวันได้ประชุมสบดตายอมนายเตชั่วโมงกอดได้กี่มาหน้าต่อจำผมจำได้จำเมียนตัวแต่สบดเนี่ยแต่หดอ้อยน้องยอมองยอต่อจูนโอเคต่ออย่างอัดสกอร์ชั่วโมงให้เหรออัดสกอร์แต่เวลามันตีเวลาใช่ไงนะ
យ៉ាងលោកអ៊ំអាចបញ្ជាក់ឡើងវិញថាតើវ៉ាន់ហ្នឹងគាត់មានឈ្មោះអីផ្សេងដើម្បីសម្គាល់គាត់ក្រៅពីឈ្មោះវ៉ាន់ដែលលោកអ៊ំស្គាល់ហ្នឹងទេកាលនោះអត់ស្គាល់ទេគ្រាន់តែលើឡៅទេឈ្មោះគាត់វ៉ាន់ហ្នឹងណាអត់ស្គាល់ទេបាទសូមអរគុណលោកអ៊ំខ្ញុំបន្តសំណួរបន្តទៀតតកតងនឹងការងាររបស់លោកអ៊ំនៅក្នុងភូមិពេលដែលអ៊ំនិយាយថាគេឲ្យអ៊ំធ្វើភូមិមានន័យថាម៉េចមានន័យថាគេតែងតាំងអ៊ំឬក៏មានន័យថាអ៊ំជាមេភូមិស្រាប់អញ្ចឹងឆ្លាប់អពភូមិណាភូមិកតមុនបាទមេភូមិកតមុនក៏ខ្ញុំអានេះអពភូមិកតធានភូមិបាទខ្ញុំបន្តែនៅតែកណ្ដាលភូមិនេះណាអញ្ចឹងចង់និយាយថាគេចាត់តាំងឲ្យអ៊ំធ្វើមេភូមិឬក៏អ៊ំជាមេភូមិស្រាប់កាលនោះអត់ទេមេភូមិឆាប់អាមេភូមិភូមិនេះណាអានេះមេភូមិនេះមេភូមិគេហៅប្រជុំអីខ្ញុំអត់មានការប្រជុំទេនៅតែបញ្ជានៅភូមិនោះយ៉ាងក្នុងតួនាទីអ៊ំជាមេភូមិហ្នឹងអ្នកណាជាមេធំរបស់អ៊ំលើអ៊ំទៀតមេធានធំអង្ការចតាំងហើយមេគេនោះខ្ញុំមេក្នុងភូមិតែយ៉ាងការងារអីគាត់មកជួយខ្ញុំដែរយ៉ាងការងារអីគាត់ជួនឲ្យខ្ញុំដែរខ្ញុំមកជួនអត់កំណាំងឆាប់គប់ក្នុងភូមិយ៉ាងមានតែប៉ុណ្្នឹងលោកតើអង្គការចាត់តាំងនៅលោកអ៊ំនិយាយហ្នឹងអ្នកណាគេអ៊ំអង្គការក្នុងចេញមកវាអង្គការគណៈកម្មការភូមិហ្នឹងហើយអង្គការគេចាត់តាំងហើយប្រគល់ឲ្យខ្ញុំណាគេខ្លះអ៊ំណាគេខ្លះអ្នកអង្គការគេហ្នឹងមានប្រហែលអ្នកឈ្មោះស្គាល់ឈ្មោះគណៈកម្មការគេហ្នឹងអរហូនណែអកម៉ោចអាហូនណែវាពេលអ្នកយ៉ាងអាខ្ញុំបណ្ដាអណោគ្រប់គ្រងក្នុងភូមិដែរដែរយ៉ាងគ្រប់គ្រងភូមិនឹងធ្វើអីខ្លះអ៊ំការងារកាលនោះមានអីមានធ្វើការងារអីនោះធ្វើច្រែធ្វើចំការណាណាការខុសការត្រូវអញ្ចឹងយើងដោះឆាយអស់ណាយ៉ាមានតែប៉ុណ្្នឹងក្នុងភូមិតើអង្គការគេចាត់តាំងឲ្យភូមិធ្វើការងារស្រែចម្ការហ្នឹងយ៉ាងម៉េចទៅកាលនោះអង្គការគេចាត់តាំងនោះគេចាត់តាំងឲ្យចាំខីគ្នាពេលយើងធ្វើឆ្លែធ្វើចម្ការពេលយើងបូតឆោពេលយើងជម្រះឆ្មៅណាណាហើយចាំខីគ្នាយ៉ាងមានប៉ុណ្ណឹងក្នុងភូមិនោះតាពីមុនមកអ្នកដែលនៅក្នុងភូមិហ្នឹងអត់ដែលមានសាមគ្គីគ្នាទេបានអង្គការចាត់តាំងបែបដូចនេះលោកសូមបញ្ជាក់ពេលដើមអត់មានទេមានតែគេវាអត់ញឹកញយណាដល់អង្គការចាត់តាំងទៀតវាដូចវាឯកភាពគ្នាយ៉ាងធ្វើការងារក្នុងភូមិក
มียนกาโคเมียนกาตรอเวลอชายอชโมเพียบเนี่ยอย่างอมปัจจัยบ้านเด้การเงียสามกีนั้นกิเธออย่างไหมกีด้วยใจยังเธอชายเธอจะกล้าอันนาเวียนมตุนหอยยังต่อจุ้ยนะอย่างมันตอนหายจุ้ยจุ้ยจุ้ยกันเนี่ยต่อวินตุโมกันนะชำเคเรื่องบายตึกวิอัดเลียนวิจุ้ยกันเนี่ยต่อวินตุโมกอย่างบ่เมียนเรื่องราวไอ้ยังเตียงอ่ะกันเนี่ยต่อจุ้ยต่อชายอ้อยอย่างเธอจำกาเวียหัวดูหัวแปรได้ยืนต่อช่วยอ้อยอย่างเมียนเป็นนั่งสมอคุณล้อมล้อมอาจเป็นเจ้าบ้านเต้ถ้ากลายปีล้อมคลายเชียประเทียนภูมิทวีกาบ้านนมูลชนามจัดสรามนั้นกลายมาเตี้ยเกี่ยวอ้อมทวีไอเตี้ยให้เนี่ยนะเนี่ยต่างต่างอมว่าเมียนเนี่ยนะกำลังชักกลมนุภูมิหน่อยเจอใครเราหนะเธอคณะกรรมการภูมิจังใจทำภูมิให้เกี่ยมันอมลางแต่จะคมแต่เธอเนคุ้มบาทอันนั้นเนี่ยน่าจัดตังอมอันนั้นเมียนแต่อาคณะทมๆกันง่ายปู่จัดตังเพียรก็จัดตังไปตังไปภูมิตอนคมนะอย่างสมอมปัจจัยคณะทมๆในอมใหญ่มันนั้นเมียนชมูเนี่ยนาเกคลาคณะคณะคบเมียนการน้องปู่หวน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 ก็ฉลับไปก็เธอให้ก็ฉลับยอทำไมเตี้ยอย่างยอทำไมทำไมเนี่ยเวียตาเราตาเตี้ยทำไมเตี้ยอย่างกดสู้ท่าเกจัดตังอมมวยเถื่อไม่คุ้มเนี่ยนะเนี่ยเนี่ยเนี่ยจัดตังอมก็อมท่ากันหนักกันหนักกันหนักทมทมเงี้ยน่ะกันหนักทมทมนั่งนาเกคลาอมชมุไอคลาจำคุ้มนั่งเวลการนั่งเวปูน่ะฤทธิ์จักรยังน่ะยังจัดตังคุ้มให้ภูมิเนี่ยเวียอัดอัดเมียนมินเนอร์จังจังเธอคมพองปลองภูมิพองอย่างล้อมตาล้อมอาจจะคุณโยลบานเต้ได้ล้อมในเยี่ยมปีภูมิเพียไอซานนั้นถ้าราชนาสัมปองภูมิเพียไอซานมีเนี่ยนาเกคลาอมดังขณะภูมิเพียอาชานกาเราต้องขณะภูมิเพียทำไมยุ่งนะไปดาวมีอยู่อัฐาเท่านอจับเปียสมลอมเรียบรอบปีดามโหดดัลทำไมได้ลอมดังดังอ้อได้ลอมดังเมียนจองมุยคณะผมเพียคณะแคทยืงนี่นะโอปมาน่ะคณะแคทเป็นอมแกหาวไม่ปัญหาการอมเธอจะคุมจะไอ้นั่งอะเลิกกับภูมิเพียภูมิเพียการสมัยนั้นชั่วโมงไอ้คลาอมเฮ้ยอันนี้เฮ้ย
นองทำไมเทียดก็จะตั้งทำไมเทียดนั่นน่ะอันนี้จ้าถ้าดูแต่แม่คมช่วยชลบอย่างนั้นตอนหายพวกนี้หายอันนั้นเวลาหมอติปีนี่เทียดอย่างขณะคมอันนี้เทียดก็ท่าปฏิวัติเกินอย่างนั้นเมียนไปจำนั่นด่าอันนั้นปฏิวัติก็ท่าปฏิวัติเมียนขณะกรรมการภูมิอย่างเมียนมาคมได้อย่างเมียนชกได้อย่างอันนั้นเวียมวยขณะกรรมการจ่ายยืมไปเอาเป้เวียลงมาทำไมเนี่ยเนี่ยจ้าจ้าชมวยคลาออกมาทำไมชมวยคลาดอ่ะขณะภูมิเพียนอันนั้นก็ขณะจ้าภูมิเพียชมวยมันเนื้อเมียนเนื้อขนมขณะภูมิเพียนั่นอ่ะจ้านั่งเมียนชมวยคลาดทำไมจัดตังทำไมชมวยคลาโอ้ยยำเคยมาจุดนั้นยำเคยยำนี่นะมันน้ำตัดดอกไม้บอกเกยยังดอกไม่มองเนาะเอาคนล้มยำสมกัดล้มให้นกน้องเป็นต่อสู้ปฏิวัตินั้นตาดอมมินในจำบานท่าเกี่ยหาอมตัวประชุมประมาณดองได้หรือเปล่าเกยตลาเป็นยิ่งทบทวนเนาะโอ้ยหยุกย่อยหายเรื่องจุกเคยหาวอย่างอันนั้นเคยหาวยิ่งตบจุกเมียนเพนกาเคยจัดแจงเธออย่างตกน้ำเธอไอเมียนล้มบ่าส้มล้มยัยปีเรื่องประชุมได้ล้มจ้ำท่านเตือนนาเกี่ยวหาลมเตอร์ไปจุ่มให้เกิดเฟอร์ไอคลาอาราตลอดปฏิวัตินั่นนะยังเท่าเกี่ยวเท่าปฏิวัติทำไมนะการนั้นเมียนคณะพุ่มเพี้ยเกิดอะคณะพุ่มเพี้ยวันกดทบนะว่ากัดปลักนั่นไงกดเมียทบก็หาวันปันตะกับแม่ได้ปันว่าเมียดไว้เมียดปลักเมียดปลักบ้าอันนั้นว่าดกหนอมอาการหนอมวันดักน้อมเราขนมลูกอมดักน้อมประชุมยายปีไอชิมวยวันได้ลูกอมยายมันยังน้อมมาเรื่องกาชำเคกันเนี่ยเรื่องเธอกาเงี้ยเธอแช่เธอจำกาเรื่องชำเคกาโคกาเต้าอย่างเจ้าประตอบมาเทียดอมเมียนประชุมไม่เทียดเต้อมจามานเต้ฮาวต่อหอยบอกว่าฮาวยังต่อประชุมจมูกเกเมียนยัยไอเทียดเต้ประชุมอมกราวไปสามกี่สามไอ้กราวไปน้องว่าฮาวยังต่อน้องเมียนแผ่นกาเป็นการจัดแจงของภูมินะอย่างของภูมิของกรมการเงี้ยไอ้เธอจำกาหรือเราดำโตอย่างเรื่องชำกีเนี่ยกาชื่อจักรอย่างมวยเตี้ยได้เรื่องกาโคกาเราต่อชายตับฉบับอย่างนั่งแผ่นกาล้อมตั้งไป
กข้างด้านในช่องซัวอมะอมทามีนเกี่ยวกับประชุมมาแล้วอมมาประชาหลังเว้นปีกาประชุมใหญ่ปีแผ่นกาให้อมบานมีนประสาทปีแผ่นกาบ่อหอยสะอาดสำได้เลยไอ้ได้อมบ่อหอยสะอาดนั้นบ่อสำรามหรือก็บ่อไอ้เสียงบ่อสะอาดนะขนมพูมเยอะนะอย่างเทตัวอมอันมาเวียนนะอมไปเทอมไปสะอาดชมเลยนะอย่างดูชนะแผ่นกาไอเซนเทียดได้ละอังประชุมนั่งเกสมราชหลงแผ่นกาอังประชุมนั่งเวียชั้นไม่ได้เนี่ยตลาดเรื่องยิงโจต่ออันนี้ปัจจุบันได้อันนี้ก็เวียดเดิมตลาดจงปฏิวัติเราจงเนี่ยแผนการเนี่ยเวียโดยเวียหลักอย่างนั้นเถรการเนี่ยครับว่าภูมิหน้าเวียมก็มีนาคา มีนาคาโคมีนาคาเราภูมินั้นก็เมื่อคณะกรรมการเนี่ยครับเวียมันรึงยังเป็นไรทเวอร์คอพายน์กาตาเกทเวอร์ยังไม่เต้จุ่มพูนเนี่ยทเวอร์คอพายน์กาหรอมอันนั้นเวียกระดาวกระหายเหรอดาวละกระทับปัจจุบันอันนั้นไงไอเรื่องอันนี้บ่อยังทำมันก็เวียมันเล่นจอลฉลับมันฉลับก็เล่นจอลวันนั้นพวกเนี่ยแผ่นกาเนี่ยเวลาแผ่นกาพวกอาญาพวกทุกนี่นะอย่างพวกดอกน้อมพวกเนี่ยอย่างเวียแผ่นกาตีปีฮะเนี่ยแผ่นกาตีปีนี่ไม่เนี่ยเวียโดยเฉพาะลอนติดภูมิกับกร้องนะอันนี้เราเป็นการในอัดลอยบอกเธอไอ้ก็มันก็โจทย์ยื่นขึ้นมาไงเจ้าขึ้นมาบ้าเอ๊ะมังภูมิหน้าก็มันก็อันนี้ก็มาบ้าอันนี้เวียก็ขึ้นมังอันนี้เวียเราพวกเกิดหาปฏิวัติเกิดดอกน้อมนุ่งนะเกิดหาปฏิวัติได้คอยมาเตี้ยบ้านก็เตี้ยอย่างอันนี้เวียเมียนมาปีจำนวนตะปีเนี่ยคลั่งอย่างบ่อยเธอก็เวียก็บ่เธอมันก็ยังเท่าไหร่พวกเกทาปฏิวัติได้แน่อย่างปฏิวัติลูกอมสมปัจจัยที่ทำขมังนั้นกิโยตัวมาเจอปิจาวถ้าขมังนั้นกิเธอไอจมพัวขมังนั้นให้อมมินภาษาท่าโยตัวหายนั้นโยใส่กิโยตัวหายนั้นโยตัวไหนอมจนการก็เกี่ยงตกคุ้มเคียงคุ้มเคียงตกจนการเวียต่อระหดเพลาไปเนาะยนตุไปกับชำระมนุษย์ไปเมียนไออันจังอันนั้นแผ่นการเนี่ยเวียจงกรอยเนาะกระดาวนะมากระดาวอันนี้อันนั้นให้ทำไงถึงทับโปรโปรปุ๋ยปุ๋ยยังใช่ไหมอันยังอันนั้นการนั้นเวียกระดาวนะอันนั้นจะโดนโคตรขาดได้
กำลังชักกบยืนอย่างชงับชงัดนะมั่งมีอาเทียนหมอหมกหมอหมอจะเห็นหมดก่อนนะอย่างเราจะโลกคนแข็งนะอ๋อคือโลกคืนคลายยังไงชงัดมั้งชงัดมั้งอันนั้นยังยืดชาบฮะจังอาคเนียยังเคยอยู่นะกรุบภูมิได้ชกได้เนาะเคยทาปฏิบัติเกได้อย่างปนกับฉลับเกเจอร์อันนั้นก็ยังเคยแต่เป้นั่นแหละเมื่อไอเรื่องนภูมิเป็นเรื่องดักนามทำไมอย่างคุณหลอมหลอมในจองจำบานเต้ทำเตมีนคางสะใจกรรมเสบเกตรอบจอดตัวอมนู่ดอลติดตังได้อมรู้นู่ก็ยังไม่ได้ตัวจบกกหายอ่ะเต้เนี่ยอมเลยจำเนี่ยถ้าปุ๋ยตลาการเนี่ยเนี่ยซึมเกตกี่จ่อตัวยีสุ่มเพียมวยอมจำเนี่ยอ่ะจำหนึ่งกี่บานเตยตัวจบอมหมดเตาในเปียปอนได้เกสัวอมอมบานปรับเกย์ปีตูนตีบอกอมกลายชนะมาปอนปมบุญร้อยเจ็ดสิบแปดไปได้ขมายกับหอมการกลับติกรงพนมเปญอมอาจจะเรียบรอบบานอมอาจจะเจาะบานได้กี่ตังตังไออมเธอไอเป็นนั้นมาปันแต่จับคลาอดคลาเนี่ยนะเราอยู่เวรหน่อยกาลนั้นแต่งตั้งเขาเมื่อเธอคณะกรรมการผู้เธอคณะกรรมการผู้ I'm sorry the co-lawyer for the civil parties referring to an interview which I'm not familiar with.I know of one interview, but that took place in the victim unit in Phnom Penh, not in the village of the civil party. Maybe that's a document I'm not aware of. It would be helpful if the number of the document is mentioned. The victim or the lawyer refers to it. Thank you.มีทวีสมบัญชีในเลยงไอกระซาบาทสมอคุณลูกประเทศคือไอกระซาสดับประเทศจรักสัมพีโลกโรมันย้อนคือมีเลยเดปีรอยปมใบสละใบจอยปีให้ไอกระซานี้คือเทวรังนองอมลองชนามปีปอนผมไว้ได้สัวได้ลูกสไฟสำนางให้นางลูกแบกนาบรอนนัดไงผมไว้กะกระดาปีปอนบนสมโตลูกเทียนบาทให้ไอกระซานนี่คือเมียนนักขนองสมนอมเรื่องนี้รวยหายบาทและสมเชิญก็ต่อสมโนเทศให้เมจิวิมินเปิลแต่พรามในตีเตนะสมอคนโลกเทียนชีบันต่อเทียสมโลกลูกอมบัญชีปีตัวในตีระบอบลูกอมกล้าวชนะมอปอนปมบุญร้อยเจ็ดสิบพรามยำจังชูทานแย่บ่เนี่ยการเงี้ยเนี่ยเรื่องนี้ยังไม่เรื่องนี้ยังไม่ยำจังจังเวียน้องเวียการเงี้ยยังเท่านะเวียโคเวียเต่ายังไม่เวีย
อย่างชัวร์นะชัวร์ตามการการเงียเธอเนาะนะเปิดมันขยมเยตังเปย์ยังเธอการเงียมุนอันนี้การเงียกร้อยนี่นะกร้อยน้ำดอกกร้อยน้ำดอกกร้อยน้ำดอกเมียนไอ้กร้อยนี่เวียยังดกน้ำดกทาชับไงเนาะตามภูมิตามคมชกอย่างเธอจำกาเธอแชร์นังไงดกน้ำแม่เอาบองปูนเสียงออกเนี่ยเปิดเธอจำกาแชร์มวยปีละเรื่องชมกีเนี่ยยังเธอแชร์เธอจำกาใบเตียกาคู่กาเต้าดอกชายตามบับองกาอย่างบูนเจียดาไปอย่างก่อช่างเรื่องกาชีจกบกเปียดำนออเมียนพ่อละอย่างเมียนเป็นนังบาทสมอกุลอมชมอาเปลักชมสมสัวสมนัวมวยสมนัวจองคร้ายแต่อมตาอมอาจบัญชาบานเตทาเมียนอัมปีคนสมบัติหนึ่งคนวิบัติได้เรามาจะโจลนขนงจารณาต่อสู้นขนงสมัยขมายกระหอบนะสมอคุณจมน้อยล้อจมน้อยล้อเนี่ยกรอกในป่าในวัดนั่งมาแบบว่าปัญแต่มุนบงโจลเธอปฏิวัติเนี่ยดำเนี่ยปัญแต่ล้อโดปัญหาอัดมินแพร่ดอมดอมอยู่ปากกาก็ล้อได้ดอมอยู่ก็ล้อได้ตอนแพร่ไปชูนะมุนดบองเลยถ้าอบรมเพียงเธอปฏิวัติแน่เวียสำดาจีดสำดาจีดเตียงอ่ะกันแน่ยืมตาอยู่ตาอยู่ตาอยู่แล้วเต่าเคยเต่าอนาคตนวายจอดอนาคตอ่อเปล่าโดยเฉพาะกรอบราชเลี้ยข้ออาวเลี้ยข้ออาวนั่งไงอนาคตได้นานแล้วก็ให้เขาบาดจอดจ้ะย่อทำไมยังอนาคตยังเคยยังกาลนึงวันนี้เต่ามาโดยเวลาตลอดจงโดยช่วยอย่างอานุจำดันมวยเปรี้ยเทียดเวียอาเจียดเจียดเวียเรียอ่ะหายไม่ต้องกระทาเนี่ยปูดไอ้อันนี้ปูดไอ้เนี่ยปูดอันนี้เที่ยงอ่ะปูดจะเชื่อมือกันเนี่ยเรียโจเรียโจไม่ต้องเมาไม่ต้องชาไม่ต้องกระดองเยอะช่วยคลาดโอคลาดว่าอัดอันยังอันนี้ตัดกรอยเนี่ยเวียโดยเวียอัดเราให้บางก็มันดังแม่ก็มันดังโกนไหวเอาไหวโกนอันยังอันนี้ยังเคยเวียอัตมาเนี่ยอันนั้นง่ายยืงชับง่ายนะฮะกำลังเตะยืงเนี่ยโดยเวียอันนี้เวียก็ป้องเวียดอกทำไมล่ะกาลน้องเกะกัดชโลเวียจิตงอบจิตงอบนะอันยังยืงอยู่ชับเตียงอักเนี่ยหายอันนั้นจำนั่นแน่ออกก้นอมเรื่องที่ไปเรียนแต่เมื่อไปจะไปหน่อมกลำนางดาวมันดังรอดแบบนี้อ๋อหายอ
บัดสมตัวลูกประเทศยมบัดมีบ่มนองนังเลือกจีสมดุลเต้กุมไตได้ไปครัวจมวยเมดวีดำนางดำดังรถเวนีจมเมดวีตัวระบาลูกอมนี่เคยทาลูกอมฮัตโดยจีเมียนกาฮอตลูกเทียนตาตาสมอัญญาได้กอดสมระบานปรามเนตีบานเต้มุนนังจับประดามประตอสมดุลมุดมุนนังเตกาส่วนนี่เตอเพียกีบันตอเตียสมลูกประเทศเป็นเด็ดนังสมนายสมอคุณบ่าเอาคนนำไปสำรวจปัจจัยนี่เอาไอ้มีหลักฐานประต่อตมุกบ้านให้ไปเรียสัมลมอมนังสำระให้เอาจำเรียกตลอดบ่งประกาศสำระมาเพย์ในตีจับปีปีนี้ตัวเต้ได้หดดอลมองดอกมุ้ยเข้ามาเพย์ในตีส่งเชิญโจวิ่งนำไปบรรทออกจำนากาสำนากาส่งเชิญสำระเจ้าสมเจริญครับเชา